హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్. ఈరోజు ఒక కొత్త వెహికల్తో మీ ముందుకు వచ్చాను. ఈ వెహికల్ ఇన్ఫర్మేషన్ చెప్పే ముందు ఒక చిన్న ఇన్ఫర్మేషన్. మీ యొక్క సెకండ్ హ్యాండ్ వెహికల్స్ కూడా మన A1 వెహికల్స్ యూట్యూబ్ ఛానల్లో ప్రకటించాలంటే స్క్రీన్పై కనిపిస్తున్న మా వాట్సాప్ నెంబర్కు మీ వెహికల్ యొక్క ఫొటోస్ లేదా వీడియోస్ మాకు సెండ్ చేయండి. మా ఛానల్లో ప్రకటించేందుకు ఎలాంటి ఫీజు తీసుకోము, ఫ్రీగానే ప్రకటిస్తాం. ఫోటోలు క్లారిటీగా ఉండేలా చూసుకోండి. ఫ్రెండ్స్, ఇక టాపిక్లోకి వెళ్ళినట్లయితే ఈరోజు మీ ముందుకు ట్రాక్టర్ ఇంజిన్ అయితే అమ్మకానికి తీసుకొని వచ్చాను. ఈ వెహికల్ మోడల్ వచ్చేసి 2022. ఈ వెహికల్ డాక్యుమెంట్స్ అన్నీ క్లియర్గా ఉన్నాయని ఓనర్ చెప్తున్నారు. ఈ వెహికల్పై ఫైనాన్స్ ఉంది, క్లియర్ చేసి ఇస్తామంటున్నారు. ఈ వెహికల్ నాన్ యాక్సిడెంటల్ వెహికల్. ఈ వెహికల్ టైర్స్ వచ్చేసి సీల్ టైర్స్ అని ఓనర్ చెప్తున్నారు. ఈ వెహికల్కి ఎలాంటి రిపేర్లు లేవు. చివరిగా ఈ వెహికల్ రేటు వచ్చేసి 9,50,000గా ఓనర్ చెప్తున్నారు. ఓనర్తో మాట్లాడితే కొద్దిగా తగ్గే అవకాశం ఉంది. ఈ వెహికల్ ఉన్న లొకేషన్ వచ్చేసి ఆంధ్రప్రదేశ్, అమరావతి, రాయపూడిలో అయితే అమ్మకానికి సిద్ధంగా ఉంది. మీలో ఎవరికైనా వెహికల్ నచ్చితే టైటిల్లో ఓనర్ నెంబర్ ఇస్తాను, కాల్ చేసి మాట్లాడండి. ఒకవేళ నెంబర్ తీసేస్తే వెహికల్ సేల్ అయిందని అర్థం. ఈ విషయాన్ని గమనించగలరు. ఫ్రెండ్స్, మా ఛానల్ ఆంధ్ర మరియు తెలంగాణ వైడ్గా వెహికల్స్ని పెట్టడం జరుగుతుంది. మేము చెప్పే ఇన్ఫర్మేషన్ కానీ మీకు నచ్చినట్లయితే మా ఛానల్ను లైక్ చేసి షేర్ చేయండి, కామెంట్ చేసి సబ్స్క్రైబ్ చేసుకోండి. థ్యాంక్ యూ ఫర్ వాచింగ్.